సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ని క్లిక్ చేయండి, మా నోటిఫికేషన్స్ మీకు వస్తాయి. సుగుణాల సిరి ఛానల్కి స్వాగతం. ఇవేంటనుకుంటున్నారండి? తిప్పతీగ గుళికలండి. మీకు అంతకుముందు ఒకసారి చూపించాను, చెప్పాను. ఇప్పుడు మళ్ళీ దీని గురించి స్పెషల్గా చెప్పాలంటే కొంచెం అందరినీ అర్థం చేసుకుంటారని, ఎవరికి వాళ్ళే చేసుకుంటారని అన్నమాట. ఫస్టు ఇది మిక్సీ వేసేసాక జారుగా ఉండిద్ది, గుళికలు చేసుకోవడానికి ఉండదు. అందుకని ఈ ప్లేట్లో వడియాల్లాగా పెట్టేశాను రాత్రి. ఇప్పుడు కొంచెం గట్టిపడిపోయింది అన్నమాట. దాన్ని ఇలాగా నీట్గా గుళికలు చేసుకుని పెట్టుకుంటే బాగుంటుంది. ఇక దీని గురించి ఉపయోగాలు పద్దాక చెప్పి మీకు బోరు కొట్టించాలని అనుకోవట్లేదు, కానీ ఒక్క మాటలో చెప్తాను. వ్యాధి నిరోధక శక్తి అద్భుతంగా ఉంటుంది. ఎలాంటి కఠినమైన జ్వరాలైనా తగ్గించిద్ది. మనకి షుగర్ లెవెల్స్ ఇలాంటివన్నీ తగ్గిస్తూ ఉంటాయి. ఇప్పుడు ఉన్న సిచ్యువేషన్లో అందరికీ ఆయుర్వేదం అంటే ఆనందయ్య గారి వల్ల ఒక అవగాహన వచ్చింది కదండి. కాకపోతే ఏంటంటే అందరికీ ఆయన చేసే రెసిపీస్ మొత్తం కూడా అందరికీ చక్కగా ప్రతి ఒక్క ఐటెం కూడా మెసేజ్ల ద్వారా పాస్ చేశారండి. అందరూ కూడా చేసేది ఒక్కళ్ళు వేలల్లో వచ్చి పడితే పాపం ఆయన కూడా పెద్ద వయసు, ఉబ్బిరితబ్బిరైపోతూ ఉంటారు. చెయ్యాలి కదండి. ఇంగ్రీడియంట్స్ కూడా మొత్తం వాళ్ళకే దొరకాలంటే దొరకటం కొంచెం కష్టం. అందరికీ ఆ మెసేజ్ పాస్ చేశారు కాబట్టి ఇంట్లో కూర్చొని చక్కగా ఆరాంగా నలుగురం కలిసి చేసుకుంటే ఎంత హ్యాపీగా ఉంటుందో. అందరము అలాగా వెళ్ళే పరిస్థితుల్లో కరోనా పాజిటివ్ వచ్చిన వాళ్ళు ఉంటారు, నెగిటివ్ వచ్చిన వాళ్ళు ఉంటారు. ఆ పరిస్థితుల్లో రాని వాళ్ళకి తగులుకుంటుంది, ఇంకా కేసులు ఎక్కువైపోతాయి. పోలీసులు బందోబస్తు చేసినా ఎంత చేసినా ఈ మనుషులు ఒత్తిడి, ఈ గుద్దులాటల్లో, ఈ పడిపోవటంలో పాపం మరీ ఇబ్బంది పడిపోయే వాళ్ళకి ప్రాణహాని కూడా కలగొచ్చు అన్నమాట. అలాంటివి లేకుండా ప్రతి ఒక్కళ్ళకి కూడా చక్కగా ఇంట్లోనే ఉండి ఎండ సెగ తగలకుండా, ఒత్తిళ్ళు లేకుండా, భయం లేకుండా ఇంట్లోనే మనకి అన్నీ దొరికేవే కాబట్టి దొరకనివి స్కిప్ చేయండి. ఒకటి అరా స్కిప్ చేసినందువల్ల ప్రాబ్లం లేదు. ఇప్పుడు ఆయిల్ లేదనుకోండి, నెయ్యి వేసుకొని చేసుకోవటం లేదా? అలానే ఇది కూడా ఒక్కోదానికి ఇంకోటి, ఒకటి లేతే ఇంకో దాంతో చేసుకోవచ్చు. కానీ మనం మనుషులుగా అందరం చక్కగా అర్థం చేసుకొని ఇంట్లోనే చేసుకుంటే దాని వెనకున్న కష్టమేంటో తెలిసిద్ది, ఎలా చేసుకోవాలో తెలిసిద్ది. మనం చేసుకునే గొప్పతనంతో మన చుట్టాలకి, పెద్దవాళ్ళకి, చేయలేని వాళ్ళకి తెలిసిద్ది. అందరూ ఆ ఏరియా వెళ్ళి అతన్ని ఇబ్బంది పెట్టి సతమతం అయిపోయి ఆ ఇంగ్రీడియంట్స్ దొరక్క ఒకళ్ళ మీద ఒకళ్ళ తోపులాటలో అన్నానికి తిప్పలబడి ఎండకి వానకి తడిచి అందరినీ అక్కడ ఉన్న సెక్యూరిటీని ఇబ్బంది పెట్టి ఉన్న రోగాలు, లేనిపోయిన రోగాలన్నీ తెచ్చుకునే కంటే కూడా ఇలా చేసుకోవటం చాలా మంచిదండి. మనం కనుక అర్థం చేసుకుంటే మన ఇంట్లోనే చూడండి, ఎవరన్నా చుట్టాలు వస్తే మనం ఉన్న వాళ్ళకంటే 2-3 ఎక్కువైనా పని చాలా కష్టంగా ఉండిద్ది. అబ్బా మీరు కొంచెం హెల్ప్ చేస్తారా అని అడుగుతాం ఇంట్లో. మరి అలాంటిది వేలల్లో మొత్తం ఆయనే చేయాలంటే కష్టం కాబట్టి ఆయన్ని కొంచెం మనం అర్థం చేసుకున్నామంటే మనమే ఇంట్లో ఇలాంటివి చేసుకోవచ్చు. తిప్పతీగ కూడా చాలా ఇంపార్టెంట్. ఆయన చూపించిన దాంట్లో కూడా తిప్పతీగ ఉంది. ఇక తెల్ల జిల్లేడు చెట్లు ఎవరి ఇళ్ళ ముందు పెడితే వాళ్ళ ఇళ్ళ ముందు నాటుకుంటున్నారు. ఎందుకంటే తెల్ల జిల్లేడు చెట్టుకి కొంతకాలం అయినాక వినాయకుడు రూపంలో వేరు వచ్చింది. దాన్ని ఇంట్లో పెట్టుకుంటే చాలా మంచిదని. అలాగా తెల్ల జిల్లేడు పువ్వులు ఆయాసం తగ్గించడానికి ఆల్రెడీ ఛానల్లో చాలా ఆయుర్వేద ఛానల్లో చాలా మంచిగా జెన్యూన్గా చెప్తున్నారు. అవి ఇవి టాలీ చేసుకోండి, మంచిగా చూసుకోండి. ఆనందయ్య గారు పంపిన ఇంగ్రీడియంట్స్తో ఇంట్లోనే ఇలాగ చేసుకోవచ్చు. ఈ గుళికలు చేయాలి అనేది మాత్రం చాలా టైం స్పెండింగ్ అండి. ఒక 5-6 గంటలు కూర్చుంటే కానీ ఈ మొత్తం చేయలేమన్నమాట. నున్నగా గుండ్రంగా అని మళ్ళీ ఒకే లెవెల్లో కూడా చేయలేమన్నమాట. ఏ మోతాదులో వాడుకోవాలో కూడా మంచిగా చెప్తున్నారు కాబట్టి మనందరం ఆనందయ్య గారు మనకు ఒక డైమండ్ అన్నమాట. మన భారతదేశానికే పెద్ద డైమండ్ కాబట్టి అలాంటి వాటిని కాపాడుకోపోతే ముందు కష్టం కదండి. ఆయన కొంచెం స్వంతన కలిగాక ఎవరికన్నా నేర్పించగలగాలి అని అనుకున్నా కూడా ఆయన ఉండాలి కదండి. ఆయన మనం ఇబ్బంది పెట్టేసి మనం ఇబ్బంది పడిపోయి ఇలాంటివన్నీ చేసుకోకుండా చక్కగా ఆయన చెప్పిన ఇంగ్రీడియంట్స్తో ఇంట్లో చేసుకోవచ్చు. ఇంకొకళ్ళు ఏంటంటే కర్ణాటకలో వాళ్ళ భాషలో కూడా ఆనందయ్య గారి ఇంగ్రీడియంట్స్ పంపారంట. కొంతమంది తెలుగు వచ్చిన వాళ్ళు కర్ణాటకలో సెటిల్ అయిన వాళ్ళు నన్ను అడిగారు,
వాళ్ళు నన్ను చేసిస్తావా అని అడిగారు. ఎవరి బాధ అయినా ఆనందయ్య గారి బాధ లాంటిదే అండి. ఎవరికి వాళ్ళు చేసుకోండి. అందులో ఉండే సంతోషం, అందులో ఉండే ఆనందం ఇంకా అసలు వర్ణనాతీతం అన్నమాట. చేసుకుందామండి అందరం. ఇవన్నీ రాకుండా ఉండడానికి చక్కగా భయం లేకుండా చేసుకొని ఇలాంటివన్నీ ఆనందయ్య గారికి హెల్ప్ చేద్దాం. ఇంటి చుట్టుపక్కల వాళ్ళకి కూడా హెల్ప్ చేద్దామండి. ఇదే అండి నా మెసేజ్. నచ్చిందంటే మాత్రం ఇలా చేయడానికి స్టార్ట్ చేయండి. చాలామందికి పని తగ్గించిన వాళ్ళు అవుతారు. వాళ్ళు కూడా టైంకి అన్నం తింటారు. వాళ్ళు కూడా టైంకి వాళ్ళు చేసుకోవాల్సిన పనులు చేసుకుంటారండి. ఇంతే అండి. నా ఛానల్ కనుక నచ్చినట్లయితే లైక్ చేయండి. మా ఛానల్ కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలానే బెల్ ఐకాన్ని క్లిక్ చేశారంటే మా నోటిఫికేషన్స్ మీకు వస్తాయి.